國清解說兩句，我含你做參考。解說解說解文說理。好朋友國清招你來研究古早的四句聯，彼男性咧追求女性，看著挽茶的姑娘，生做條件遮爾好，四句聯一拍一拍就表白出來。頭一拍，徛起頭，講徛低看懸較詳細，徛倚共娘鬥挽茶，看娘一身好形體，莊中娶娘頭一个。徛低看懸，就是講看著山崙仔頂已經小只人仔咧挽茶啊，咱就愈行愈倚，我共你鬥挽茶，就閣學落兩句按呢，講吼你條件遮爾好，莊中娶娘，別人攏無得娶啦，欲就娶你這个吼第一名頭一个。藥取效能，人取才情，這個取動詞，就是講吼對中間煞出來，按呢景啊景，號做取啦。過來仝款徛起頭，徛低看懸講完，咱倒邊講，徛懸看低看光景，看著小娘人徛停，娘身生媠才出眾，十分飄佇出人情。這馬換徛懸看低啊啦，看來講你咧挽茶，人徛甲遮爾停，哦，生做足媠呢。條件出眾，這个眾台語兩音。你若講將，民將的將，原來這字。啊，毋過你若講眾，做這个代誌袂見證的，毋驚眾人共你笑，就是這个眾。眾人的眾，毋是正義，毋是正直彼个正，這字毋才有通。哦，條件真正出眾，十分的飄佇出人情。飄佇這句話，這馬現代已經真罕得人講啊。台灣歌謠的專家曾永明老師捌共我講，講較早人歌詞攏有寫著飄佇，因為彼當陣古早的時代，這句形容詞真普遍。過來第三拍，仝款咧表露男性的愛情，徛起頭，講徛在關山看娘厝，看娘的厝半沉浮，別人看無，我看有。為君來死才功夫，我看佇關山頂，看著娘的厝半沉浮。有當陣仔看明，有當陣仔看袂明，有當陣仔烏雲罩著，袂輸敢若你的心肝，原來掠袂定，三心兩意。別人看無，我看有，因為我吼一生吼欲共你甜調的，毋放你煞。為君來死，連性命都你的啊！無論好天好時，抑是透風落雨，總講一句，我就是對你羨慕啦。